আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি সিলেট ফিরিং ব্রিজো। আমাদের ঐতিহ্যবাহী একটা ব্রিজ, এটা সিলেটর যে নাম করা একটা ব্রিজ, এটা লেগে সেলফি ব্রিজ নামে পরিচিত। সেই সেলফি ব্রিজে আছি আমি আর জুবাইল টু, আমি আর জুবাইল, ও লেগে আর জুবাইল। আজকে সাপ্তাহিক শুক্রবার, বন্ধর দিন, সব স্কুল কলেজ সবগুলা বন্ধ, যেহেতু তাড়াতাড়ি আইলাম, তো ইনো কাপল আছে, কাপল দেখাইতাম। ইনো খালি কাপল দেখুন, আমরা আইছি খালি কাপল দেখার লাগি। সামনে গেলে কাপল দেখতাম পারমু আমরা। আপনারা লগে থাকউক্কা আর কাপল দেখউক্কা। আমি দেখরাম যে এখনো কাপল অলরেডি আওয়া শুরু অই গেছে। খালি কাপল, খালি। ওই দিয়ে আমার। আজকে গরম বেশি। আমি ওখানে মাঝখানের দিকে আটি আটি বলছি। আইও। তুই ওবায় যা, আমি ওবায় যাই। ও, সেলফি ব্রিজর আসলে আগর লাখান ব্যস্ত নায় সেলফি ব্রিজ। আগে তো মানে আসর পরে দেখা গেছে যে মানুষ আর মানুষ, মানুষ বলতে এখন আর শুধু কাপল দেখা যাইতো, শুধু কাপল আর কাপল। আর এখন একটু কম দেখা যায়, তবে আমি তো সকাল মেবি মনে হয় আইছি, এখনো আসর আজান পড়ছে না, তারপরে আমি আইছি, তারপর দেখলাম যে এখন কাপল অকল আস্তে আস্তে আইরা। আজকের উদ্দেশ্য হলো কাপল দেখানি। ও দেখলাম যে টিকটক চলে, আপনারা দেখরা, তা টিকটক করে। তারা টিকটকার সেলিব্রিটি। আসরর বাদে। আসলে আজকে প্রচুর গরম, প্রচুর গরম রে, কওয়ার মতো নায়। আসর পরে অইবো। সো ভিউয়ার্স, আমি আটকাই দিন পুলিশে। ও, হাই গেছে, হাই গেছে, আটকাইছে। লগে কারও। আমার ভাই সাহেব আটকি গেছইন, তাইন গার্লফ্রেন্ড লইয়া, ওই যে হুন্ডার দি। বউ নি? বউ লইয়া তাইন আটকি গেছে। যাও ভাই, যাও। কার আটকাইছে, কার? না, তাইন আইরা। ও দেখ ভাই, এখন একটা হুন্ডার আইরো, তাইন যাইতা আছলা, ওই যে ঘুরিয়ার। এনে পুলিশ থেকে তাইন গার্লফ্রেন্ড বউ লইয়া তাইন আইছইন। গেছইন না? ভাই সাহেব গেলা না? তো ভিউয়ার্স, ফাইনালি যে কথা কইতাম চাইরাম, আমরা এখন বিদায় নিমুগি এখান থাকি, সিলেট হেলপি ব্রিজ থাকি আমি আর বন্ধু জুবায়ের, দুইও জুবায়ের আজকের মতো বিদায় নিমুগি। ভালো থাকো বন্ধু, কুনতা কইলাম আমার বন্ধু অকলরে? টায়ার্ড, আমার বন্ধু দাউদ খাই আজকে টায়ার্ড, খুবই টায়ার্ড অই গেছে। তো ভালো থাকো, এখানো ভিডিও করার উদ্দেশ্য লাগে খুব সুন্দর একটা জায়গা। কিন্তু অনেক সময় সিলেট থাকি পড়ালেখা করতাম, তখন ইনো প্রায় সময় বিকেলে ঘুরতাম। তো ওই হিসাবে আজকে আবার সবাই থাকো, পরবর্তী ভিডিও দেখার অপেক্ষায় থাকো। আসসালামু আলাইকুম।